వైరస్ బారిన పడి కోళ్లు రోజురోజుకు వేలలో మృతి చెందుతున్నాయి. కోళ్లు ఉన్నట్టుండి వందల్లో వేలలో మృతి చెందడంతో కోళ్ల ఫామ్ నిర్వాహకులు బెంబేలెత్తుతున్నారు. కోళ్లు అకస్మాత్తుగా మృత్యువాత పడడంతో నిజంగా బర్డ్ ఫ్లూ సోకిందనే అనుమానాలు స్థానికంగా వ్యక్తమవుతున్నాయి. సంగారెడ్డి జిల్లా ఆందోళన నియోజకవర్గంలో సైతం బర్డ్ ఫ్లూ విజృంభిస్తుంది. చౌటకూర్ మండలం బొమ్మారెడ్డిగూడెం గ్రామ పరిధిలో ఉన్న కోళ్ల ఫామ్లో 3 రోజుల వ్యవధిలో 6,000 కోళ్లు మృతి చెందడం స్థానికంగా కలకలంగా మారింది. దీంతో గ్రామంలోని కోళ్లకు బర్డ్ ఫ్లూ సోకిందని స్థానికులు అనుమానాన్ని వ్యక్తం చేస్తున్నారు. బొమ్మారెడ్డిగూడెంలో ఉన్న సుగునా పౌల్ట్రీ ఫామ్లో 9,600 కోళ్లున్నాయి. ఇందులో 3 రోజుల వ్యవధిలోనే 6,000 కోళ్లు మృతి చెందాయి. పౌల్ట్రీ ఫామ్స్లోని కోళ్లు వైరస్ బారిన పడి మృతి చెందడంతో యజమాని తీవ్ర ఆవేదన వ్యక్తం చేశారు. చేసేదేం లేక మృతి చెందిన కోళ్లను కోళ్ల ఫామ్లోనే జేసీబీ సహాయంతో గొయ్యి తీసి పూర్తి చేశారు. కోళ్ల ఫారం నిర్వాహకుడి సమాచారం మేరకు కోళ్ల ఫామ్ వద్ద పశుసంవర్ధక శాఖ డాక్టర్ విశాల్ కోళ్ల శాంపిల్స్ సేకరించి టెస్టింగ్ కోసం ల్యాబ్కు పంపించారు. గత వారం రోజుల క్రితం తాడ్ధన్పల్లి శివార్లోని సుగునా కోళ్ల ఫామ్లో 900 కోళ్లు మృతి చెందాయి. వారం రోజుల్లో సుమారు 7,000 కోళ్లు మృతి చెందడంతో నిర్వాహకులు తీవ్రంగా నష్టపోతున్నామంటూ ఆవేదన వ్యక్తం చేస్తున్నారు. కోళ్ల మృతి వార్త తెలుసుకున్న ప్రజలు నిజంగానే కోళ్లకు వైరస్ సోకి ఉంటుందని ఆందోళన వ్యక్తం చేస్తున్నారు. Hi everybody, this is Kiriti Damaraju. Like, share and subscribe to Syera TV.